ދެންމެއަކު މިނިސްޓްރީއަށް ވެސް ލެޓަރެއް ފޮނުވައިފި. އަހަރުމެންގެ ނައުފަހަރުތަކުގެ ތަކުލީފު މިހިރީއޭ، ވާން އޮތް އަވަހަކަށް މި ނައުތައް ނެރެހެރޭ، ނެރެގެން ރައްޔިތުންނަށް ބޭނުންވެ މިއޮތް ފޭރު ސީޒަނުގަ ދުއްވާ ދެހެރޭ ބުނި ހާލުގައިވެސް އަދިވެސް މިނިސްޓްރީއަކުން އެއްވެސް ކަރެސްޕޮންޑެންސެއް މިކޮޅަކަށް އަހަރުމެންނަކަށް ކޮށްފަކާއި އައިސް އޮތީކީ ނުފެނޭ. ކަމަކުން ވެސް އަހަރުމެންނަށް އިނގޭ މިނިސްޓްރީން ވެސް އޭރެންނަށް މި ނައު މީހުން ވެސް ބުނޭ މިނިސްޓްރީން އަހަރުމެންނަށް ޚަބަރު ހޯދޭ އަވަސް ގޮތަކަށް ހަމަކުރޯ، އަވަސް ގޮތަކަށް ހަމަކުރޯ ކިޔާ. ކަމަކު މީތި އަހަރުމެން ގައިގައި ނޫން މީގެ ބޮޑުކޮށް ޒިންމެދާރީ އޮތީ. އަދު ޒިންމެދާރީ ބޮޑުކޮށް އޮތީ ހަމަ އެމްޕީގައި. އެމްޕީގެ ނުލާހިކު ކަމެއް އަހަރުމެންނަށް ސީދާއެއް އަހަރުމެންނަށް ޕާޓީ ގޮތަށް ތިބާރެން ގާތުގަ އަހަރުމެން ބުނެވޭ. ލާހިކު މީހެއް ނޫނޭ އަހަރުމެން އިލެކްޝަނުން ކުރީގެ ފަށްފަށުން ތިބާރެން ގާތުގަ ވޯޓުލުމުން ކުރީގެ ބުނެފިން. މީނާޔަކީ ލާހިކު މީހެއް ނޫނޭ. މީނާޔަކީ ލަކްޝަދީބުގެ ފައިދާވެ އޮތް މީހެއް ނޫނޭ. ލަކްޝަދީބުގެ މީހުންގެ ހެވައި ބަލާނެ މީހެއް ނޫނޭ. ލަކްޝަދީބަކީ ދިރިއުޅޭ މީހެއްވެސް ނޫނޭ ކިޔާ އަހަރެން ތިބާރެން ގާތު ބުނިއިރުގައިވެސް ތިބާރެން އެކި ވައްތަރު ވައްތަރަށް ކޮންގްރެސް ޕާޓީ މީހުން ފައިސަލާ ދޭތެރެ ކިޔާ ކޭސް އޮބޮއި އަނެކެއްޗެއް އޮބޮއި މިނެކެއްޗެއް އޮބޮއި އޭޗެއް މީޗެއް ކިޔާގެން މި ތުހުމަތުތައް މުނިކަން ހައްދާގެން ރައްޔިތުންގެ ވޯޓު ނަގާގެން ގޮސް އަދު މަރަ ތިބާރެން ގާތު ބުނަން އޮތް އެއްޗަކީ އަދު ފޫރާ ޒިންމެދާރީ ހަމްދުއްލާ، އަދުގެ ނާކާމިޔާބީގެ ފޫރާ ޒިންމެދާރީ ހަމްދުއްލާޔާ ކޮންގްރެސް ޕާޓީއަށް ނަގަން ޖެހޭނެ. މަގޭ ދެވަނަ ސަވާލަކީ، އިލެކްޝަނުން ކުރީގެ ވަރަށް ގިނައިން ގޮވާ އަޑު އިވޭނެ. މަސައްކަތުން ނައްޓައިލާ ހުރި މީހުންނާ ދޭތެރޭ ހަމްދުއްލާ ސައީދު ގޮތް އަދު އޭނާގެ ދަވެގެން ގޮށްގެން އެހެރީ. މިއާ ދޭތެރޭ އޭނާ އެއްވެސް ފިޔަވަޅެއް މިހާތަނަށް އެޅިކަމަކަށް ނުފެނޭ. މިއާ ދޭތެރޭ ތިބާރެންގެ ރާޔަކީ ނެތި. މަސައްކަތުން ނައްޓާލީއޭ ބުނާއިރުގެ، މަސައްކަތުން ގިނައިން ނައްޓާފަ ހުރީ ޑިސްޓްރިކްޓް ޕަންޗާޔަތުގެ ދަށުގެ މަސައްކަތް ކުރާ މީހުން އެންމެ ކުރިން ނައްޓާލާފަ. އެ ނައްޓާލި ދުވަހު މަ ޚުދު ޑިސްޓްރިކްޓް ޕަންޗާޔަތުގެ މެމްބަރެއް. އެދުވަހުމެ ޑިސްޓްރިކްޓް ޕަންޗާޔަތުގެ ޗީފް ކައުންސިލަރ ހުރީ ކޮންގްރެސް ހުރި ބޭފުޅެއް، ތިބާރެން އެންމެން އެނގޭނެ އަހަރެންގެ ބޮޑުންކާ ގޯތި ހަސަން ކާކަ. އޭނާގެ ޖާގާގެ އޭނާ ހުރިއިރުގެ އޭނާއަށް ދީފޮއި އިންޑިއާ ސަރުކާރު ނޫނިޔަ ކޮންސްޓިޓިއުޝަނުގެ 73rd އަމެންޑްމަންޓުގެ އޭނާއަށް ދީފޮއި ބާރު. އެކި މި އެގްރިކަލްޗަރ ވިޔަސް، އެނިމަލް ހަސްބެންޑްރީ ވިޔަސް، ހޮސްޕިޓަލް ވިޔަސް، ފިޝަރީޒް ވިޔަސް، މި ހުރިހާ މި ވުމެން އެންޑް ޗައިލްޑް ވިޔަސް، މި ހުރިހާ އެއްޗަކު ފޫރާ ބާރު، މީހެއް ވައްދަން، މީހެއް ނައްޓާލަން، މީހެއް ޓްރާންސްފަރ ކުރަން އޮތް ފޫރާ ބާރު ދީފަ ވަނީ ޑިސްޓްރިކްޓް ޕަންޗާޔަތު ހުރި ޗީފް ކައުންސިލަރ އަތުގަ. އޭނާ އެ މަސައްކަތްވެރިން ޕަޓެލް އާ ގޮތަށް ނައްޓާލި އިރުގެ، އޭރުގައި އަހަރުމެން އިދިކޮޅު ޕާޓީގެ ހުރެގެން ޑިސްޓްރިކްޓް ޕަންޗާޔަތުގެ ރެސޮލޫޝަން ވެސް ނަގާފަ ހުންނާނެ. އަހަރުމެން ފަށްފަށުން ބުނެފިން ތިބާންނަށް އެޑްމިނިސްޓްރޭޓަރ ގާތުން ލިޔެފަ ނުނެގޭނެ އިއްޔެ. ތިބާރެ އަހަރުމެން އެންމެން އެއްކޮށް، ދެބައި މީހުން އެއްކޮށް ކޯޓަށް ދާން ބަޔޯ. އެ ކޯޓަށް ދާން ބަޔޯ ބުނާއިރުގެ، ކޯޓަށް ދާއިރުގެ އަހަރުމެންނަށް އެނގޭ ބާރުވެރިކަން އަހަރުމެން އަތުގަ އޮބޮއިކަން ފޫރާޔަށް ބަރޯސާ ވާތީވެ އަހަރުމެން ބުނީ ކޯޓަށް ދާން ބަޔޯ. ކަމަކީ އަހަރުމެންނަށް ދީފޮއި ބާރެއްގެ އެޑްމިނިސްޓްރޭޓަރ އާސް އެއްފަރާތުން އަތްލާއިރުގެ އަހަރުމެންގެ ޒިންމެދާރީއެއް އޮތީ އަހަރުމެން އޭތި ސަމާލުވާ. ދެން އެވަސް މަސައްކަތްވެރިން ނައްޓާލިކަމުގެ ޒިންމެދާރީ ފޫރާޔަށް ކޮންގްރެސް މީހުން އިލެކްޝަނުން ކުރީގަ ފައިސަލް ބޮލުގަ އަޅާ ދީފި. ފައިސަލް ބޮލުގަ އަޅާ ދީ ރައްޔިތުން ވަސް ހީކޮށްފު ފައިސަލް ހުރެގެން މީހުން ނައްޓާލީ. ތިމާ ކުރި ވާދާޔަކީ ކޮންގްރެސް ޕާޓީ ހުރި ލީޑަރުންނާއި އަދި ހަމްދުއްލާ ސައީދު ކުރި ވާދާޔަކީ މި މަސައްކަތުން ނައްޓާ ހުރި ހުރިހާ އެންމެން ތިމަންނާ ވާން އޮތްހާ އަވަހަކަށް މަސައްކަތަށް ވާޕަސް ވައްދާނެ. އަދަ 9 މަސް ވެއްޖެ. އޭގެ ފަހުން ވަސް މި އެގްރިކަލްޗަރު ތަންތަނުން ނައްޓާގެ ފަހުން، އޭގެ ފަހުން ވަސް ކިތަންމެ ޑިޕާޓްމަންޓުގެ ހުރި، އެހެން ޑިޕާޓްމަންޓުގެ ހުރި ކޮންޓްރެކްޓް ސްޓާފެއް ވިޔަސް، އަދި ޑެއިލީ ވޭޖެސް ސްޓާފެއް ވިޔަސް، މި ހުރިހާ އެންމެން އަދިވަސް ވީހާ ވަރަކުން މީހުން ނައްޓަމުން ނައްޓަމުން ދަނީ.